আসসালামু আলাইকুম, welcome back to my channel Sylheti ফুডি। সকালে ঝটপট বানাইলাওয়া যায় অলান নাস্তা তো সবেউ চাইন, আর যারা যারা বাইরে যাওয়ার তাড়া থাকে তারা তো আরও বেশি। সবেউ নাস্তাত রুটি খাইতে পছন্দ করইন, কিন্তু বেলা লাগবো করি সময় হাতো না থাকলে খাওয়া অয় না। আজকে আমি বেলা ছাড়া ঝটপট বানাইলাওয়া যায় অলান রুটি, গুলার রুটির রেসিপি শেয়ার করমু আপনারার লগে। পাশাপাশি আমি রুটি বানানির বিভিন্ন টিপসও শেয়ার করমু, যা আপনারার বাক্কা কামো আইবো। অতার লাগি ভিডিওটা স্কিপ না করি শেষ পর্যন্ত দেখবা, অনেকটা শিখতে পারবা। কিন্তু তার আগে যারা এখন আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনের নতুন নতুন রেসিপি পাইতে প্লিজ আমার চ্যানেলটারে সাবস্ক্রাইব করিয়া পাশে আওয়া বেল আইকনটা প্রেস করি দিবা, পরবর্তী ভিডিওর নোটিফিকেশন সবর আগে পাইলিবা। যেতা যেতা লাগের বানাইতে: আটা 1 কাপ, লবণ পরিমাণ মতো, পানি পরিমাণ মতো। পানি ইউজ করার ক্ষেত্রে যদি সকালে বানাইয়া লাঞ্চ বা ডিনারো খাইতে চাইন না নি, তে কিন্তু পানিটা গরম পানি ব্যবহার করবা। পয়লা একটা মিক্সিং বাটির মাঝে আটা লইলাম, এরপরে এর মাঝে লবণ দিলাম। লবণ দেওয়ার পরে অগুলা আগে মিক্স করমু ভালা করি। একটু একটু করিয়া পানি দিমু। খেয়াল করবা একসাথে সব পানি দিলাইন না যেন, আর ব্যাটারটা যেন স্মুথ অয়। স্মুথ না অইলে আবার রুটি ভালা অইতো না। পরে চুলাত একটা প্যান বওয়াই দিমু। কুনু তেল কিন্তু ইউজ করতাম না প্যানো। বড় একটা চামচ দিয়া পরিমাণ মতো গুলার রুটির শেপ করি দিলাইলাম, দিয়া অপেক্ষা করমু। যখন দেখমু প্যান থাকি ছাড়িয়ার লগে কালারটা একটু চেঞ্জ অইছে, অউ সময় উল্টাইয়া দিমু। পরে উল্টাই পাল্টাই দিয়া অইগেলে নামাইলাইমু। অলান করি বাকি রুটিগুলা করিলাইমু। কুনু ঝামেলা ছাড়া খুব মজার একটা রুটি অইলো। ওটা বাসাত মাস্ট ট্রাই করি দেখবা। আমরার গত পর্বের প্রশ্ন আছিল, রান্দাত মাংসর রং বাদামি না অইলে ইকটা কিতা অস্বাস্থ্যকর নি? এর উত্তর অইলো, মাংসর রং বদলানির লাগি বা বাদামি অওয়ার লাগি মায়োগ্লোবিন নামে এক ধরনের প্রোটিন দায়ী। গাঢ় রঙর মাংসর মাঝে অন্য মাংসর তুলনায় বেশি মায়োগ্লোবিন থাকে। তার মানে অখান না মাংস রান্নার পরও হালকা রঙের থাকলে তা অস্বাস্থ্যকর, এমন কুনু কথাও নাই। আমরার আজকের প্রশ্ন অইলো, রুটি শক্ত অইযায় কেনে? চাইলে আপনার উত্তর কমেন্ট করি জানাইতে পারবা। আর অউ প্রশ্নর উত্তর জানতে পরবর্তী ভিডিওত চউখ রাখবা। তো আশা করি আজকের রেসিপিটা ভালা লাগছে। যদি ভালা লাগিয়া থাকে, ফ্রেন্ডস ও ফ্যামিলির লগে শেয়ার করতা ভুলবা না। আর ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকে অনউ বিদায় নিরাম, ভালা থাকবা সব, আল্লাহ হাফেজ।